이렇게 나머지는 이제 위에다가 장작을 올려가지고 그냥 붙을 때까지 기다리기만 하면 됩니다. 끝. 안녕하세요, 김태닝입니다. 요즘에 캠핑할 때 왜 장작이라든지 아니면 화목 난로에 불 많이 피우잖아요. 제가 얼마 전에 영상을 하나 봤는데 되게 쉽게 불을 붙일 수 있는 꿀팁 하나 있더라고요. 보통 여기 이런 장작 같은 데 불 피우려면 토치 같은 거 계속 이렇게 잡고 있어야 되잖아요. 근데 그게 귀찮아서 영상을 좀 보니까 준비물 되게 간단해요. 그냥 집에 있는 식용유 하나랑 두루마리 휴지 조금 하나, 그리고 그냥 종이컵, 이것만 있으면 토치를 내려 놓을 수 있습니다. 네, 되게 간단해요. 보통 집에 식용유 많이 있으니까 쓰시던 거, 그러니까 여기다가 저는 한 3분의 1 정도만 부었거든요. 라이터로 불만 딱 붙이면, 제가 미리 식용유를 좀 뿌렸더니 물이 잘 안 붙네요. 이렇게 해서 중간에 놔두고, 이 상태로만 해놔도 제가 그때 시간을 재보니까 한 20분 정도는 가더라고요. 이렇게 나머지는 이제 위에다가 장작을 올려가지고 그냥 붙을 때까지 기다리기만 하면 됩니다. 끝. 토치 안 잡고 있어야 돼요. 되게 간단하게 할 수 있는 방법인 것 같습니다. 자, 이렇게 올려서 끝이에요. 그냥 기다리기만 하면 돼요. 어느 정도 만에 붙을지는 저도 오늘 처음 해보는 거라서 조금 걱정되긴 하는데, 그리고 여기서 유의해야 될 점이 있는데, 아무래도 이게 기름이다 보니까 뭐 기름에 불 붙으면은 막 물 붓고 이렇게 하려고 하면은 되게 위험해요. 모래라든지 공기를 차단하는 게 되게 중요하거든요. 그래서 뭐 수건에 물을 적시든지 아니면 뭐 채소 같은 거, 모래나 그런 거 가지고 이제 공기를 차단해서 진화를 하는 게 제일 안전합니다. 오, 잘 타고 있습니다. 그냥 기다리기만 하면 돼요. 이렇게 불 붙여놓고 나머지 뭐 제가 뭐 할 수 있는 거, 뭐 친구들하고 뭐 얘기하고 놀고 있다 보면은 불이 붙어 있을 겁니다. 그러면 불이 붙는 동안 전 잠깐 캠핑을 다시 즐기도록 하겠습니다. 안녕. 와, 네, 이렇게 이제 불이 붙기는 했는데, 일단 주의하셔야 될 게 장작이 좀 마른 상태여야 되고, 그리고 미니목이 있어요. 지금 제가 너무 두꺼운 걸 가지고 와서 불 붙는데 좀 시간이 오래 걸렸는데, 집에 미니목이 좀 되게 자그마한 사이즈로 나오긴 하거든요. 이제 그걸 이용해서 좀 촘촘히 잘 쌓아가지고 하면은 더 손쉽게 붙일 수 있어요. 저는 근데 이번에 제가 가져온 나무가 좀 습기를 먹어가지고 불이 그렇게 빨리 붙지는 않았는데, 그래도 제가 쓰는 방법도 나름 되게 편하고 괜찮은 것 같아요. 일단은 식용유 하나만 있으면 되고, 그리고 휴지, 종이컵, 뭐 나머지 뭐 조금 더 추가를 하자면 그냥 뭐 박스나 나뭇잎 같은 거 그 사이사이에 조금 더 넣어주셔도 불 붙는데 되게 쉬우니까 이 방법 한번 써보셨으면 좋겠어요. 되게 손쉽게 그냥 토치 하루 종일 들고 있으면 팔 아프고 힘들잖아요. 불 붙여놓고 안에 넣어놓고 그냥 장작만 쌓아 놓으면 끝. 되게 간단하게 불을 붙일 수 있습니다. 그리고 제가 친구들하고 먹으려고 이렇게 소세지 꽂아왔는데 그것도 이렇게 구워가지고 친구들하고 야무지게 먹겠습니다. 그러면 저는 이제 본격적으로 친구들하고 한잔하겠습니다. 안녕. 거기까지 살릴게. 너희들 넣는 거까지.